이거 계속 해야 돼? 이거 끝까지 해야 돼? 이렇게 하고 다른 걸 읽자 이거를 안되겠다 아 도착! 안녕하세요 지연입니다 여러분 벌써 가을이 온 거 같아요 그래서 이렇게 긴팔을 꺼내 입었는데 오늘은 가을에 어울리는 노래 가사를 읽어 드릴게요 바로 시작할까요? Look at me. Right. Tiara. You're ready. Let me see ya. La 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 la. Love me hey. Ya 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 ya. Should be to be. Shalala. 우리 둘이. Ya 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 ya. Let me see ya. La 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 la. Love me hey. Ya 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 ya. Should be to be. Supernova. 지글지글 불꽃처럼 뜨거운 뜨거워져? Hot hot. 빙글빙글 어지러워? 눈이 부셔? Ah ah. 눈이 부셔? Ah ah. 운마 운마 로파 로파. 운마 운마 슈퍼 노바. 우, 흐. 우, 흐. 우, 흐. Let me see ya. La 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 la. Love me hey. Ya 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 ya. 니 앞에서는 O. 너무 작아져서 O. I like you. I like you. 슈비드비 샬랄랄라. 우리 둘이 야야야야. 난 너만 보여. 짱이야. 우, 흐. 우, 흐. 유, 우, 희. 흐. 고잇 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 고이 접어 내 가슴에 꼭 담아 너를 위해 던져줄게 꽃다발 아 아 아 아 Go it 아 아 아 Do it 매니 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 이따만큼 이따만큼 또 두근두근 두근대 또 떨리네 Go it go it Let me see ya 랄랄랄라 Love me hey 야야야야 슈비두비 샬랄랄라 슈퍼노바 슈퍼노바 이글이글 타오르는 내 눈을 봐 핫핫 흔들흔들 흐트러진 내 몸을 봐 아 아 요마요마 로바 로바 요마요마 슈퍼노바 우 히 우 히 Let me see ya 랄랄랄라 러미 헤이 야야야야야 빠져들어 오 정말 미치겠어 오 마이 굿보이 고이 접어 내 가슴에 꼭 담아 아 아 우리 둘이 두잇두 두잇두 너를 위해 던져줄래 꽃다발 아 아 아 아 아 고이 고이 아 아 아 두잇 두잇 Let me see ya 랄랄랄라 이렇게 가을에 어울리는 노래 가사를 읽어 드렸는데요 아 힘들었다 아 이제 진짜 가을에 어울리는 노래 가사를 읽어 드릴게요 이번에는 제가 티아라 노래에서 좋아하는 곡 가사를 읽어 드릴게요 화려한 저 조명 아래에 서면 걱정도 슬픔도 다 끝날 줄 알았어 한 걸음 두 걸음 올라갈수록 더욱더 멀게만 느껴져 가끔은 울고 싶어 잠깐 이러면 안 돼 월컥 쏟아지는 눈물을 가두고 내 마음을 잠가 때론 주저앉고 싶기도 견디는 게 힘들어도 그래도 난 언제나 행복해야 돼 지친 하루 끝에 힘없이 자리에 놓으면 괜히 바보처럼 슬퍼지는데 저기 밤하늘을 수놓은 저 많은 별 중에 다른 별 사이에 감춰져 보이지 않는 별 괜찮아 지금은 비록 가려 있지만 나도 세상을 향해 밝게 빛나는 별이 되고파 가끔은 사람들의 기대와 누군가의 실망 감당할 수 없는 큰 부담이 돼 사람들의 얘기 속에 내가 주인공이 될 때 아닌 척하지만 사실은 겁이 나 지친 하루 끝에 힘없이 힘없이 자리에 놓으면 괜히 바보처럼 슬퍼지는데 저기 밤하늘을 수놓은 저 많은 별 중에 다른 별 사이에 다른 별 사이에 감춰져 보이지 않는 별 괜찮아 지금은 비록 희미하지만 나도 세상을 향해 밝게 빛나는 큰 별이 되어 그때는 그때는 웃으며 지금을 돌아볼 수 있겠지 그날이 올 때까지 멈추지 않아 저기 저기 밤하늘을 수놓은 저 많은 별 중에 다른 별 사이에 다른 별 사이에 감춰진 난 아주 작은 별 괜찮아 지금은 비록 희미하지만 나도 세상을 향해 밝게 빛나는 마지막 별이 될 거야 이렇게 제가 좋아하는 가사를 읽어드렸는데요 이 노래는 티아라의 200090729 라는 곡이에요 저희 데뷔 날짜를 이렇게 제목으로 해서 팬분들과 저희가 같이 기념할 수 있는 곡으로 나왔던 곡이고요 이렇게 해서 오늘의 가사를 읽어드렸습니다 안녕 잘자 하다보니까 너무 재밌어서 하나를 더 해보려고 해요 이번에는 지연의 또르르 가사 읽어드릴게요 또르르 눈물이 흘러간다 또르르 또르르르 또르르르 파르르 파르르 손끝이 떨려온다 파르르 파르르 사랑을 하면 더 예뻐진대 사랑을 하면 좀 달라진대 어떻게 해야 내 안에 사랑이 더 더 예뻐질까요? 생각을 하면 눈물이 나고 눈물이 나면 또 생각나는 그런 사람이 곁에 있다는 게 다행이죠 스르르 두 눈이 감겨온다 스르르 스르르르 고운 미소 향기에 꿈을 꾸고 싶었나봐 또르르 사랑이 흘러간다 또르르 또르르르 또르르르 마음이 시려울 만큼 좋아하나봐 가슴에 차가운 네가 내리면 못 본 듯이 그저 웃어야 해요 행여 네가 돌아볼까봐 항상 그 자리를 맴도는 어리석어도 행복한 사랑이 좋아서 사랑을 하면 더 예뻐진대 사랑을 하면 좀 달라진대 어떻게 해야 내 안의 사랑이 더 예뻐질까요? 생각을 하면 눈물이 나고 눈물이 나면 또 생각나는 그런 사람이 곁에 있다는 게 참 다행이죠 고맙습니다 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 수정 부사 수정 아멘